রহমতুল্লিল আলামিনে যেমনে আল্লাহর তারিফ করছইন, বুলে তে, "ও আল্লাহ, লক্ষাধিক নবী রসুল আপনে জমিনর মধ্যে পাঠাইছইন, একজনতারে আপনে দাওয়াত দিয়া আপনার রাজ দরবারো আনছইন না, আর আমারে যেন আপনে মেহেরবানি করি আপনার রাজপ্রাসাদো লইয়া আইছইন, আমি কিতা আপনার প্রশংসা করতাম?" অউ তিন শব্দ দি প্রশংসা করার বাদে আমার আল্লাহ অলা রাজি আর খুশি অইন, কইন, "ও আমার বন্ধু, তুমি যেন আমারে অলাখান তিন শব্দ দি আমার প্রশংসা করলায়, তে আমি আল্লায় অলাখান তিনটা পুরস্কারে তুমারে ভূষিত করিলিতাম।" তারেও আপনে দাওয়াত দিয়া আপনার রাজপ্রাসাদো আনছইন না, আমি মুহাম্মদরে আপনে অলা মায়া করইন, আমারে দাওয়াত দিয়া আপনার রাজপ্রাসাদো আমারে আনছো, অতএব আমি এখন আপনার প্রশংসা কিতা দি করতাম? অউ আমরার নবীয়ে তিনটা শব্দ দিয়া আল্লাহর প্রশংসা করছইন। কটা শব্দ দিয়া? কটা শব্দ দিয়া? এমন তিনটা শব্দ দিয়া প্রশংসা করছইন, ই শব্দ ইগুন যত মুসলমান আছইন, অত মুসলমানে যুদি মুসলমানর ভিতরে থাকিয়া থাকইন, তা অইলে প্রত্যেক দিন কয়েকবার ইগুন উচ্চারণ করিয়া থাকইন। যে তিন শব্দ দিয়া আল্লাহর রসুলে আল্লাহর কিতা করছইন? তারিফ করছইন। ইটা অইলো আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়িবাত। নমাজ পড়লে আত্তাহিয়াতু পড়া লাগেনি? নমাজো আত্তাহিয়াতু পড়া কিতা? সুবহানাল্লাহ। দুই বৈঠকর মাঝখানো ওয়াজিব, অলা নায়নি কথা? ওয়াজিব নায়নি? ওয়াজিব নায়নি? হায় হায়, আত্তাহিয়াতু পড়া নমাজর মধ্যে অইলো জরুরি। আত্তাহিয়াতু পড়া নমাজর মধ্যে কিতা? জরুরি। তুমি যুদি মুসলমান অও তে নমাজ পড়া লাগবো, আর নমাজ পড়লে তুমার আত্তাহিয়াতু জানা লাগবো, ঠিক না বেঠিক? অউ আত্তাহিয়াতুর মধ্যে যেন আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়িবাত, অউ তিন শব্দ দিয়া সাইয়্যিদুল মুরসালিনে আমার আল্লাহর প্রশংসা করছইন। ই তিন শব্দর ব্যাখ্যা উলামা হযরতে দিবা, ইতা লম্বা বিষয়। আত্তাহিয়াতু অলা ব্যাপক অর্থবোধক শব্দ, অলা ব্যাপক অর্থবোধক শব্দ। লিল্লাহি ওয়াসসালাওয়াত, অলা ব্যাপক অর্থবোধক শব্দ। আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়িবাত, অলা ব্যাপক অর্থবোধক শব্দ। ই তিন শব্দ দিয়া রহমতুল্লিল আলামিনে যেমনে আল্লাহর তারিফ করছইন, বুলে তে, "ও আল্লাহ, লক্ষাধিক নবী রসুল আপনে জমিনর মধ্যে পাঠাইছইন, একজনতারে আপনে দাওয়াত দিয়া আপনার রাজ দরবারো আনছইন না, আর আমারে যেন আপনে মেহেরবানি করি আপনার রাজপ্রাসাদো লইয়া আইছইন, আমি কিতা আপনার প্রশংসা করতাম?" অউ তিন শব্দ দি প্রশংসা করার বাদে আমার আল্লাহ অলা রাজি আর খুশি অইন, কইন, "ও আমার বন্ধু, তুমি যেন আমারে অলাখান তিন শব্দ দি আমার প্রশংসা করলায়, তে আমি আল্লায় অলাখান তিনটা পুরস্কারে তুমারে ভূষিত করিলিতাম।" কয়টা পুরস্কারে? কয়টা? তিনটা। কিতা তিনটা পুরস্কার? অগুইনও আমরা প্রত্যেক দিন নমাজো জপি। কউক্কা সুবহানাল্লাহ। আত্তাহিয়াতুত আছে নানি, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আছে নি না নাই? আছে নি না নাই? হায় রে হায়, আমরা তো অর্থ বুঝ পাই না করি কুনু মজা পাই না। অর্থ বুঝ পাই না করি কুনু মজা পাই না। হ্যাঁ ভাই, অর্থ বুঝ পাইলে মজা পাওয়া যায়। অর্থ বুঝ পাইলে কিতা পাওয়া যায়? মজা পাওয়া যায়। তখন ইকনাইন্তরে মজা পাইলে যে কুনু মজার জিনিস বারবার আলোচনা করতে ভালা লাগে না, লাগে না? জি, মজার জিনিস আলোচনা করতে ভালা লাগে না, লাগে না? দুই বন্ধু বিয়ার তারিখ ঠিক অইছে, যেছাখানো বইয়াও তুমার গফ লাগাইলেও হড়ির বাড়িত যাইন গিয়া। যাইন নি না যাইন না? কেনে ইনর গফ করতে ভালা লাগে, মজা লাগে, সুবহানাল্লাহ। তে অলাখান যার যেটা, এরকম কবির ভাষায় আছে নানি, উলফত মে বরাবর ہے وفا ہو کہ جفا ہو، الفت میں برابر ہے وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو۔ দিলো যুদি মজা থাকে তে হকলতাত মজা আছে, আর দিলো যুদি মজা থাকে না তে কুনতাত মজা নাই। এখন দামান্দরে দাওয়াত দি আনছইন, আর কুরমা ফুলাও বালা দিনে রান্দাইছইন, ঘ্রাণ বার অইছে, রাস্তা বায় আটিয়া যাইতেই বাড়ির ঘ্রাণ পাওয়া যায়। ইলা বিভিন্ন অনুষ্ঠানো গরু জবো করিয়া শিন্নি করইন না নি বা, পথে যাইতে গন্ধ পাওয়া যায় না নি? সুবহানাল্লাহ। এখন দামান্দরে দাওয়াত দি আনছইন কদর করিয়া, আর কুরমা ফুলাও বানাইছইন, আর সামনে দিয়া দিছইন। বেটার যুদি গ্যাস্ট্রিক আলসার থাকে, কিতা বুঝ পাও খাওয়া লাগবো নি? গন্ধেউ পেট ফুলিয়া দুমদুমা। সুবহানাল্লাহ। জুরে কউক্কা সুবহানাল্লাহ। الفت میں برابر ہے وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر دل میں مزہ ہو۔